남순이의 가수 이번에도 여러분들 좋아하시는 가수가 준비하고 있습니다. 이번에도 가오신 분들은요. 남자부여 두기입니다. 너무나 사랑스럽고 귀엽고 금방 가보시네. 요즘 아참 첫째가 큰형이 얼마 전에 결혼을 해갖고 살이 쏙 빠졌다라는 왜 그런지 모르겠는데 요즘부터 아신마당에 월요일날 조종 태도를 해갖고 정말 우리 어머님 아버님의 사랑을 한몸에 받고 있는 개그맨인데 얼마 전에 트럭 정부 시장에 나가서 팝팬 안에 들어서 노래 실력도 인정받은 두 분입니다. 여러분께 소개합니다. 개그맨의 가수 창호 창문의 무대입니다. 글자 파수 합창! 안녕하세요. 안녕하세요. 고맙습니다. 안녕하세요. 안녕하세요! 고맙습니다. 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 나나나나 너나나나 너나나나 똑같은 세상 지치고 공동을 살아보아도 너가 나나 더 비쎄고 기기 꼬나게 꼬나다 너나나나 너나나나 더 비쎄고 기기 바닷처럼 사라졌다 바닷처럼 사라진다 하나씩 그곳에 내려 놓고 웃으며 살아보자 나나나나나나 너나나 똑같은 세상 나나나나나나나 똑같은 세상 여기 계신 분 반갑습니다 안녕하세요 안녕하세요 세상에 가보실까요 나나나나나나 너나나나나 수많은 사회 나나나나나나 너나나나 수많은 지치고 공동을 살아보아도 너가 나나 고기 속기 나나나나나나 너나나나나 너가 나나 고기 속기 몫처럼 사라졌다 몫처럼 사라졌다 몫처럼 사라졌다 몫처럼 사라진다 넌 나한테 Atlanta 새해 놓고 웃으며 살아보자 너나나나나나 숨어린 사연 너나나나나나나 숨어린 너나나나나나나 똑같이 인생 너나나나나나나 똑같이 인생 똑같이 인생 똑같은 세상 감사합니다. 감사합니다. 이렇게 어르신들을 뵙게 돼서 영광이고요. 초대해 주신 관계자 여러분 진심으로 감사합니다. 옆에 있는 못생긴 형이고요. 옆에 있는 못생긴 형이고요. 지금 말 참을지 마. 아 오케이. 박보고 엄빈 주우게 나와 그러면은 제가 못생겼다고 이렇게 해봤자 제 얼굴이 700개예요. 똑같이. 내가 박보고 닮았으면 닮아야지 저도 닮으니까 잘생겼다고 오늘 보니까 이렇게 조용히 박수어줍니다. 너무 잘생겼어요. 우리 쌍둥이 보니까 어떠세요? 귀엽습니까? 네 지금 이 동영이 오셨으면 좋겠습니다. 남을 결해가지고 이제 따로 살아요. 남남에 이제 이제 지 마누라를 좋아해요. 저보다 그렇지. 요즘에는 또 코믹이 괜찮 아니지만요. 아무튼 분위기가 너무 좋은 것 같습니다. 그런 게 너무 네. 네. 그러니까 아버님들이 많이 계시면 우리 어머님들이 많이 오셨습니다. 우리 어머님들이 많이 오셨습니다. 네. 우리 음이 언니들들 많이 오셔가지고 아 부모님들이 또 그냥 노래 부렸죠. 보면 또 우리 어머니가 생각나기 때문에 네. 진성 선생님의 어머니가 울엄마 확인될 것 같습니다. 여러분 박수 부탁드리겠습니다. 신나게 춤추면서 울엄마 갑니다. 감사합니다. 레츠고 잘 Kl 조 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 레츠고 우리의 모든 어머님들 사랑합니다. 레츠고 희 zinc 어둠 crafting 웃음이 희선이 한글자막 by 한글자막 by 한글자막 by 한효정 한글자막 by 한글자막 by 한효정 한글자막 by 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 한글자 어서 조리 완료만 한 수년에 거리 거리 수만 날의 희망이 가슴에 담발빌려네 무너지 않으면 가슴에 담발빌려네 거리 거리 아직 없었던 거리 너로만 한 수년에 거리 거리 수만 날의 희망이 희망이 가슴에 담발빌려네 세월이 저리 하소서 세월이 저리 하소서 엔콜 감사합니다 여러분들 어쩔 수 있는 엔콜에 힘이 와서 누가 시키지 않았던 엔콜이 너무 궁금했습니다 원래는 두 곡만 부르고 그랬는데 엔콜에 가서는 세 곡을 해야 될 것 같아요 자 그러면 바로 이 분위기 그대로 한번 같이 노노시가 들어가겠습니다 여러분들 다 아는 노래 바쁜 씨 나뭇골 기어드렸습니다 박수 시작할게 박수 시작할게 동영상 암콜 그리스도 내 맘은 끝 여하의 벅스도 아무도 없으려면 헛헛헛헛헛헛도 잊을 수 있어 내 맘에 당신만 잊어진게 눈을 씻고 싶어 사랑이 남은 너 눈에 남은 너 눈에 남은 너 멋지게 키워서 꿈에 꿈에 한 꿈에 당신 꿈에 안겨주고 싶어 나는 그냥 당신의 사랑에 불쌍한 꿈을 내가 오늘 죽을 너무 덥다 보나와서 어머나 파트 자기가 보내고 싶어 보나와라 별 번취도 안 넘어가면 내껏 천 번으로 지을 수 있어 내 맘에 당신만 있어주면 무엇이 내게 알 수 있어 바람이 난 남으로 인생이 난 남으로 인생이 난 남으로 멋지게 키워서 꿈에 꿈에 한 거야 당신 꿈에 안겨주고 싶어 내 맘에 당신의 사랑에 불쌍한 꿈을 내 맘에 당신의 사랑에 불쌍한 꿈을 내 맘에 당신이 난 더 내 맘에 당신이 나를 아직 기억이 나있어 기술이도 시작 보람선 남의 열차에 흔드는 잔잠도 모르고 기술이도 내 눈도 비어버린 저 사람도 지금 장난만 갈박이 장난만 갈박이 장난만 갈박이 비밀한 기억 속에 그때만 갈박이서 계속 웃음이 뻥 바리앗다면서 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 자꾸만 멀어지는데 만날 수 없어도 만날 수 없어도 당신을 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 사랑했어요 만날 수 없어도 당신을 사랑했어요 당신을 사랑했어요 감사합니다 감사합니다 동방이 좋겠습니다 다시 한번 보이자 바리앗다면서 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 내장 바리앗다면서 바리앗다면서 행 franc don 그리움 마음 그리움 마음 왜 이렇게 써? 저 자리가 도시아! 하고 싶다! 샷! 아름다운 너의 목소리 어째야! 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 소장이던 너의 목소리 알아서! 손톱 비리주세요! 흙려! 흙려가는 방문서로 흙려가는 방문서로 흙려가는 방문서로 머물지 못해 떠나가오니 너를 못 잊어 어째야! 오늘도 아픈 조절 감기음을 으샤아샤! 으샤아샤! 악신도 찾아왔지만 아무도 없는 아무도 없는 진실한 너의 어째야! 아무도! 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 아무도 없는 진실한 너의 진실한 너의 여기 모든 분들 건강하시고 보호자 되세요! 아파티 아니 아니 앵컬리보! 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 감사합니다.